눕기만 하면 나오는 기침, 폐손상 신호, 감기인 줄 알았던 마른 기침. 혹시 누울 때 더 심해지진 않나요? 항암이나 방사선 치료 후 이런 증상이 2주 이상 계속된다면 가벼운 염증으로 오인하고 넘기기 쉽습니다. 의료 AI 퍼슬리로 팩트체크한 결과 이는 치료 관련 폐렴이나 심장 기능 저하의 초기 신호일 수 있다는 임상적 합의가 있습니다. 기침 양상을 기록하고 다음 진료 시 꼭 알리세요. 지금 카톡에서 퍼슬리를 검색해 무료로 질문해보세요.